입소 세탁기 에러코드 37번에 대한 조치법을 알려드리겠습니다. 에러코드 37번은 세탁 코스 도중 급수를 할 상황에 배수가 먼저 되지 않았을 때 일어나는 에러입니다. 배수 밸브와 배수관이 정상적으로 작동하는지를 확인해 주십시오. 기기를 껐다 켜고 같은 문제가 재발생한다면 네이버 대발전 카페에서 자세한 내용을 확인해 주십시오. 또는 대발전 카페에 문의글을 남겨주시면 친절히 답변 드리겠습니다. 더 많은 셀프 빨래방에 대한 정보를 원하신다면 네이버 대발전 카페를 이용해 주십시오.